హాయ్ హలో గుడ్ మార్నింగ్ వెల్కమ్ టు మై ఛానల్ సాహితీస్ క్రానికల్స్ అండి. ఎలా ఉన్నారు? మీరు అందరూ బాగున్నారా? నేనైతే చాలా చాలా బాగున్నానండి. ఈరోజు అయితే మార్నింగ్ టు ఈవినింగ్ రొటీన్ అనేది షేర్ చేద్దాం అనుకుంటున్నాను మీ అందరితోని. అలాగే ఇప్పుడైతే పిల్లలకైతే లేచారు, ఫ్రెష్ అప్ చేశాను, చాకోస్ అడిగితే ఇచ్చేసాను, వాళ్ళు తింటున్నారు ఆల్రెడీ. కొంచెం ఇంకా ఫ్రెష్ అవ్వలేదు కదా, అందుకే చూపించట్లేదు వీడియోలో అయితే. ఇంకా అలాగే బీరకాయ పెసరపప్పు కర్రీ అయితే చేద్దాం అనుకుంటున్నాను. ఇంకా రైస్ పెట్టేసి రసం పెడతాను. అలాగే మీకు వర్షాలన్నీ ఎలా ఉన్నాయండి మీ సైడు? విజయవాడ అయితే పాపం చాలా దారుణంగా మునిగిపోయింది కదండి. విజయవాడలో ఎవరైతే ఉన్నారో మన వ్లాగ్స్ చూస్తున్నారో అందరూ కూడా జాగ్రత్తగా ఉండండి. ఎందుకంటే బయట అవసరం అయితేనే వెళ్ళండి, అవసరం లేకపోతే వెళ్ళొద్దు బయటకు అయితేను. ఎందుకంటే చాలా మునిగిపోతున్నాయి కార్లు అవన్నీ కూడా అని చూపిస్తున్నారు కదా. సో కొంచెం జాగ్రత్తగా అయితే ఉండండి. అలాగే హెల్త్, ఫస్ట్ ఆఫ్ ఆల్ హెల్త్ అయితే చాలా ముఖ్యం అండి. మంచి ఆహారం తీసుకుని హెల్తీగా ఉండండి. ఎందుకంటే ఈ టైంలో మనకి ఏదైనా వచ్చిందంటే హాస్పిటల్స్కి వెళ్ళాలన్న రిస్క్ కదా ఈ వర్షంలో అదీను. సో అలాగే ఇప్పుడైతే బట్టలు అయితే వాషింగ్ మిషన్ వేసేసాను. ఎందుకంటే చాలా బట్టలు అయిపోయి పిల్లలు యూనిఫామ్స్ అవన్నీ కూడా ఉన్నాయి, అందుకని ఉతికేసి ఇలాగ ఆరేసేసాను బయటను మొత్తం కూడాను. ఇంకా ఇప్పుడైతే వంట అయితే చేసేయాలండి. బీరకాయ పెసరపప్పు కర్రీ అయితే చేసేసి ఇంకా దీపం అయితే పెట్టేసుకున్నాను, అయిపోయింది దీపం పెట్టుకోవడం కూడా. ఇంకా బీరకాయ పెసరపప్పు కూర చేసేస్తే అయిపోతుంది. ఇంకా అలాగే ఇప్పుడు మీ అందరి కోసం ఒక చిన్న రెమెడీ అయితే చూపిస్తానండి. పిల్లలకి కోల్డ్ అండ్ కాఫ్ ఎక్కువ చేస్తూ ఉంటుంది కదా ఈ టైంలో, దానికోసం అని చెప్పి మన వంటింట్లోనే ఒక వెల్లుల్లిపాయ ఉంటుంది కదా, వెల్లుల్లిపాయలు ఉంటాయి కదా, ఆ ఒక వెల్లుల్లిపాయను తీసుకుని చితక్కొట్టేసి పాలల్లో అయితే కలిపేసి పిల్లలకి పటికి బెల్లం వేసి పట్టాలండి. మామూలుగా అంటే కొంచెం అలా తాగితే మంచిదే, కానీ కొంచెం ఘాటు ఉంటుంది కాబట్టి వాళ్ళు తాగలేరు. అందుకని కొంచెం పటికి బెల్లం అయితే వేసేసి దాన్ని వడగొట్టేసి పడితే కనుక కాఫ్ కోల్డ్ అనేది బాగా సర్దుకుంటుంది. ఇంగ్లీష్ మెడిసిన్ కన్నా ఇది మంచిది కదండి మనం ఇంట్లో చేసుకునే మెడిసిన్ అయితేను. సో నేనైతే అదే పాటిస్తాను మా పిల్లలకి. మా బాబుకి 5 years ఓల్డ్ అండి వాడు. సో వాడికైనా పాపకైనా ఇద్దరికి కూడా అదే యూస్ చేస్తాను నేను, ఆ రెమెడీనే. అలాగే ఇప్పుడు రసం, చారు అలాంటివి పెట్టుకుంటే బాగుంటాయి కదా ఈ సీజన్లో. పెట్టుకున్నప్పుడు మనం ఏంటంటే కొంచెం మిరియాలు అలా వేసుకుని పెట్టుకుంటే కనుక చాలా అంటే చాలా బాగుంటుంది, గొంతుకు అది కూడా మంచిగా ఉంటుందండి. ఓకే అండి, అయితే నా వీడియోస్ కనుక మీకు నచ్చితే కనుక సబ్స్క్రైబ్ చేసుకోండి. మరి ఇంకెందుకు లేటు. ఓకే అండి, ఇప్పుడైతే మనం బీరకాయ పెసరపప్పు కూర అయితే చేసేసుకుందాం. బాగా వస్తున్నాయండి. ఇటువంటి బీరకాయ పెసరపప్పు కూడా కడిగేసాను, కడిగేసి అయితే దీంట్లో వేసేసుకుంటున్నాను. దీంట్లో కొంచెం ఉప్పు, ఇంకా పచ్చిమిరపకాయలు, పసుపు వేసేసి దీన్ని అయితే బాగా ఉడికించుకోవాలండి. ఉడికించుకున్న తర్వాత కుక్కర్లో పెట్టేయచ్చు, కానీ కుక్కర్లో పెడితే ఏంటంటే మనకి బాగా ముద్దగా అయితే అయిపోతుంది. ఈ కూర కొంచెం పొడి పొడిగా ఉంటే కూడా బాగుంటుంది. అందుకని చెప్పి ఇవన్నీ దీన్ని అయితే కడిగేసి ఇంకా పచ్చిమిరపకాయలు కూడా వేసేసుకోవాలి దాంట్లోనే. అవి ఉడికితేనే దాంతో టేస్ట్ అనేది బాగుంటుంది. ఇంకా అలాగే కొంచెం ఉప్పు, ఇంకా కొంచెం పసుపు కూడా వేసుకోవాలండి దీంట్లోనే. తర్వాత దీంట్లోకి వెల్లుల్లిపాయలు, ఆవాలు, జీలకర్ర, ఇంకా కొంచెం కరివేపాకు, ఎండుమిరపకాయలు పోపు అయితే పెట్టేసుకుంటే అయిపోతుంది. కర్రీ అయితే సింపుల్గా అయిపోతుందండి. బాక్సెస్కి అయితే బాగుంటుంది, మనకి తొందరగా చేసుకోవడానికి కూడాను. కొంచెం పసుపు అయితే వేసేస్తున్నాను. ఇంకేంటండి, మా ఇంట్లో అయితే పిల్లలు అప్పుడే ఉదయాన్నే క్యారమ్ బోర్డు అయితే మొదలుపెట్టారు ఆడడము. ఇంకా క్యారమ్ బోర్డు ఎప్పటి వరకు అవుతుందో కూడా మనం చెప్పలేం. క్లైమేట్ చూడండి, అబ్బా ఎంత డల్గా ఉందో కదా. ఇంకేంటి, పిల్లలని ఈ టైంలో కొంచెం జాగ్రత్తగా చూసుకోండి. ముఖ్యంగా చిన్నపిల్లలు ఉన్న వాళ్ళు అయితే బాగా జాగ్రత్తగా చూసుకోవాలి. వాళ్ళకి తొందరగా ఈ వైరస్ అనేది అటాక్ అవుతుంది బాగాను, కాబట్టి కొంచెం జాగ్రత్తగా ఉండండి. అలాగే పిల్లలకి మెయిన్గా ఏంటంటే ఇమ్యూనిటీ పవర్ అనేది చాలా ముఖ్యం అండి. అందుకని చెప్పి కొంచెం ఏంటంటే మనం ఇప్పుడు ప్లేట్లెట్స్ కౌంట్స్ కూడా పడిపోతున్నాయని తెగ వెంటున్నాం, మనం హాస్పిటల్లో అడ్మిట్ అవుతున్నారని చిన్న జ్వరాలకు కూడా. అందుకని చెప్పి పిల్లలకు ముఖ్యంగా ఏంటంటే మనం పపాయ అనేది ఇచ్చామనుకోండి, పపాయ మామూలు కర్రీ కానీ, లేదంటే పపాయ పచ్చిది ఉంటుంది కదా దాంతో కర్రీ కానీ ఫ్రైలా చేసి పెట్టినా బాగుంటుందండి. అది సేమ్ బంగాళదుంప వేపుడులాగే ఉంటుంది. అలా పెట్టండి, పెడితే ఇమ్యూనిటీ పవర్ పెరుగుతుంది. ఎందుకు అనవసరంగా హాస్పిటల్ అంటే తీసుకెళ్ళాలి, పాపం ఇబ్బంది పెట్టడం.
ఓకే అండి, అయితే ఇంకా కర్రీ అయిపోతే బాక్స్ అయితే కట్టాలి ఇంకా మా హస్బెండ్కి అయితేను. ఇంకా పిల్లల్ని ఫ్రెష్ అప్ అయితే చెయ్యాలి, ఇంకా వాళ్ళు రెడీ అవ్వలేదు, లేట్గా లేచారు ఇవాళ. ఫ్రెష్ అప్ అయిపోతే నేను ఈలోకి వాషింగ్ మిషన్ అయితే వేసాను బట్టలు, అవి కూడా ఆరేసేసుకోవాలి. ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలి ఏంటి అన్నది నాకు కూడా కింద కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి. ఇంతవరకు సబ్స్క్రైబ్ చేసుకుని నన్ను ఎంకరేజ్ చేసిన వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్. అలాగే ఇంక ముందు కూడా నన్ను మంచి మంచి బ్లాగ్స్తో నేనైతే మీ ముందుకు వస్తానండి, కంటెంట్ పెట్టుకుని. అలాగా వచ్చిన నన్ను కూడా మీరు ఎంకరేజ్ చేయాలి. మీరు సబ్స్క్రైబ్ చేసుకుంటే నాకు ఎంకరేజ్మెంట్ చేసినట్లు ఉంటుంది ఫర్దర్గా వీడియోస్ తీయడానికంటూ. సో ఓకేనండి, ఈ వీడియోలో ఇంకా నెక్స్ట్ అయితే లంచ్ టైంలో కలుద్దాం. ఓకే అండి, బాయ్. బెడ్షీట్ కూడా చేంజ్ చేస్తానండి, ఇదిగోండి పని అంతా కూడా అయిపోయింది. అలాగే ఇంకా మన బిగ్ బాస్ అయితే స్టార్ట్ అయిపోయింది కదండి. మీలో ఎంతమంది అయితే బిగ్ బాస్ చూస్తున్నారో సబ్స్క్రైబ్ చేసుకోండి. బిగ్ బాస్ అయితే నాకు చాలా చాలా ఇష్టం అండి. నేను సీజన్ 1 నుంచి కూడా ఫాలో అవుతున్నాను బిగ్ బాస్ అనేది. ఇంకా నిన్న ఇంట్రడక్షన్ పార్ట్ అయితే అదరగొట్టేశారు నాగ్ సార్ అయితేను. ఇంకా బిగ్ బాస్ అనేది ఇంక మనకి కొంచెం ఎంటర్టైన్మెంట్ ఇంకా ఎమోషన్స్ అన్నీ కూడా ఉంటాయి కాబట్టి చూడడానికి బాగా ఇష్టపడతారు జనాలు అందరూ కూడా. ముందు ఇంకా మనం బిగ్ బాస్ గురించి కూడా మాట్లాడుకుందాం. బిగ్ బాస్లో ఏ కంటెస్టెంట్ ఎలా ఉంటారు ఇవాళ కదండి డే 1 అయితే. ఇంకా నేను ఇంట్రడక్షన్ పార్ట్ అయితే అయ్యింది కదా, మీలో అందులో ఎంతమందికి ఎవరు ఫేవరెట్ అనేది నాకైతే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా వాడైతే నన్ను వాయిస్ ఇస్తున్నా కూడా నా వాయిస్కి రెట్టింపుగా వాడైతే సాంగ్స్ అనేవి పాడుతున్నాడు. ట్వింకిల్ ట్వింకిల్ లిటిల్ స్టార్ అని పాడుతున్నాడు. ఓకే అండి, ఇంకా బిగ్ బాస్ మీ అందరూ కూడా ఫాలో అవుతారో నేను కూడా ఫాలో అవుతానండి బిగ్ బాస్ అనేది. ఇంకా మంచిగా మనకు వీడియోస్ అనేవి వస్తూ ఉంటాయి. అలాగే బిగ్ బాస్లో మీ ఫేవరెట్ కంటెస్టెంట్ ఎవరు అనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నాకైతే ఇంకా ఎస్టిమేషన్లోకి వెళ్ళాలి అంటే కొంతమందిని సీరియల్స్లో మనం ఫాలో అవుతూ ఉంటాం కదా, అలా నాకు కృష్ణ ముకుంద మురారిలో ఆ హీరోయిన్ ఉంటారు కదా, తనంటే చాలా చాలా ఇష్టం అండి. ఇవాళ తను కూడా వచ్చింది కదా బిగ్ బాస్కి. ఇంకా మీ ఓటు ఎవరికైతే వేస్తున్నారో నాకు కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి. మా ఇంటి వెనకతలో మొత్తం ఒకటి కన్స్ట్రక్షన్ అయితే మొదలైందండి. అది మొత్తం పాపం నిండిపోయింది వాళ్ళకి. మొన్న మా హస్బెండ్ ప్రాంక్ చేశారు కదా వండర్లా అని, ఇప్పుడు నిజంగానే వండర్లా అలాగే తయారైందండి అది మొత్తం. వర్షం పడుతూ కానీ క్లైమేట్ అయితే బాగుంది. కానీ ఇలా వర్షం పడితే ఏ పనులు జరగవండి, బయటికి వెళ్ళి చేసుకోవాలనుకున్న పనులు ఏవి కూడా. పాపం ఈ టైంలో హౌసెస్ అవి కొడుతున్న వాళ్ళందరికీ కూడా ఇబ్బంది అండి, ఇలా వాటర్ అనేది స్ట్రక్ అయిపోతూ ఉంటే. కానీ దీనివల్ల మనకు కూడా దోమలు ఇవన్నీ కూడా వస్తాయండి బాగాను. అందుకే కొంచెం జాగ్రత్తగా ఉండాలి. ఇంట్లో కూడా మనం అన్ని డోర్స్ అవి లాక్ చేసుకోవాలి. ఇప్పుడు టైం అయితే ఈవినింగ్ 4:30 అలాగ అవుతున్నదండి, 4:45 అలాగా. సో మధ్యాహ్నం క్లిప్ అయితే తీయలేదు, కొంచెం పిల్లలు గోల పెడుతుంటే వాళ్ళకి అన్నం అది పెట్టేసి ఇంక పడుకోబెట్టాను. అలాగే ఇప్పుడైతే శనక్కాయలు అయితే ఉడకపెడుతున్నానండి. మీలో ఎంతమందికి ఇష్టం? ఇవ్వండి, నాకైతే చాలా చాలా ఇష్టం అండి. ఈ క్లైమేట్లో స్వీట్ కార్న్ కానీ ఇలా శనక్కాయలు కానీ ఉడికించుకొని మంచిగా ఒక ఛాయ్ పెట్టుకుని తాగుతూ తింటే ఎక్సలెంట్గా ఉంటుంది కదండి. ఓకే అండి, ఈ వీడియో అయితే ఇంతటితో ఎండ్ చేసేస్తున్నాను. హోప్ నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. ఫర్దర్గా వినాయక చవితి వీడియోస్తో మీ అందరి ముందుకైతే మళ్ళీ వచ్చేస్తాను. ఓకే అండి, బాయ్.